বিসমিল্লাহ। ঠিক আছে নি আপনার? নাকি আরো লাগবো? এটা একটা ড্রাই কাপিং, হ্যাঁ, এটার মাধ্যমে আপনার মাসাজও হয়। মৌর আপনার দুখ পাইরা নি আপনে? এখন দুখ পাইলে? বিসমিল্লাহ, বিসমিল্লাহ। বিসমিল্লাহ, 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 বিসমিল্লাহ। বিসমিল্লাহ, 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 বিসমিল্লাহ। বিসমিল্লাহ, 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 বিসমিল্লাহ। করতে গেলে যে সব জিনিসের প্রয়োজন, হিজামাটা তো অইলো গিয়া এক ধরনের cupping, a kind of like a incision, like a little blade দিয়া, এই যে মনে করেন surgical blade, sterilised blade, এটা দিয়া এমন ভাবে এটা করা হয়, মানে very very lightly touch হইব, খালি আপনে টেরও পাইতা না। ইনজেকশন দিলে যেলা ইলাও নায়, মানে এর চেয়ে আরো very light touch, a touch, hint. So এটা দেওয়ার পরে যে জায়গাটাতে কাপিং করা হইব, এখানে এটা করার পরে আপনার এটা আপনার little little touch. আর এটা তো লেগে পাম্প করা হয়। আর these are the cups actually we'll put, these are the hijama cups, different সাইজের আছে। সো যদি বড় আছে, ছোট আছে, এটা লিটল বিট বড় সাইজ। আর এরপরে ছোট সাইজ আছে, যদি আপনি ডিফারেন্ট শেপর দেখুক্কা কাপ আছে, আপনি যদি মাথাত দিতে চান, এরপরে হাতর বিভিন্ন ইয়ার মধ্যে কার্ভ স্টাইল আছে, সবগুলো অইলো গিয়া হিজামার। আর এটা তো আর বুঝছেন, ডেটল দিয়ে অ্যান্টিসেপটিক করা লাগে। আর এটার মধ্যে আমি ইউজ করি যে এটা অইলো গিয়া কালি জিরার তেল, যে এটা দিয়ে একটা ম্যাসাজ করুম ইনশাল্লাহ। যে ম্যাসাজ করিয়া বডির মধ্যে, অলিভ অয়েল আছে, যে ভালা যেটা লাগে ইনশাল্লাহ করা হইব। আর এটা গ্লাভস ইউজ করা হয়, আপনারা জানরা যে অলমোস্ট এটা ভেরি সেফটির দায়, health and safety reasons. Even some honey আছে, এই হানিটা ইউজ করা হয়, লাইক মাথার মধ্যে যদি কোনো কাপিং করি, এটার লাগি আপনার হানি ইউজ করা হয়। আর that's it, everything. আমরা তো how I do it, ইনশাল্লাহ। I'm using one cup anywhere, ইনশাল্লাহ। বিসমিল্লাহ। ঠিক আছে নি আপনার? নাকি আরো লাগবো? একটু কমাই দিন। এটা একটা ড্রাই কাপিং, হ্যাঁ, এটার মাধ্যমে আপনার মাসাজও হয়। মৌর আপনার দুখ পাইরা নি আপনে? এখন দুখ পাইলে? বিসমিল্লাহ। It is called the sunnah points. So in your body, lot of points of the hijama, lot of points are there for the different different reason we can do it. বিভিন্ন কারণে বিভিন্ন জায়গার মধ্যে আমরা হিজামা করি। তো আল্লাহ রাসূলের তিনটা সুন্নাহ পয়েন্ট হয়, একটা হইলে গিয়া অন দেওয়া, this is one, বুঝছেন নি? বিসমিল্লাহ। ঠিক আছে নি? জি, জি, ঠিক আছে। একটু লাগবো, এটা কোনো অসুবিধা নাই। দেন এ ট্রায়াঙ্গেল, এখানে শোল্ডার প্লেট যে আছে, শোল্ডার প্লেটের এই জায়গাটা, বুঝছেন নি? এটা হইলে গিয়া আরেকটা পয়েন্ট। Relax, relax, আত নিও না, আত নিও না। এটা করার কারণে ওই জায়গাটা একটু নাম হয়ে যাবে, একটু অবসর মতো হইব, বা এটা যে সাকশন করিয়া সেটা ব্লাড, বিভিন্ন জায়গার ব্লাড আছে, এই সার্কুলেশনের কারণে ব্লাডটা তো ফ্লো হয়, এটা নাম অইবো জাগাটা, ওইখানেই মূলত ওই সার্জিক্যাল ব্লেডটা লিটল টাচ দেওয়া অইবো ইনশাল্লাহ। সুমন ভাই, এটা ভাই যায়নি নাকি তা? আল্লাহু আকবার। বিসমিল্লাহ, বিসমিল্লাহ। ওকে। বাকি 4-5 মিনিট ওলা থাকবো ইনশাল্লাহ। হ্যাঁ, নড়বা না, হ্যাঁ? ঠার পাইরা না কিছু? বেশি? এখন ঠিক আছে? আরাম লাগে? বিসমিল্লাহ। সুমন ভাই, ডরায়। না, এটা আমার লাগে। বিসমিল্লাহ। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। প্রিয় দর্শক, আপনারা অসংখ্য ধন্যবাদ যে এই ভিডিওটা এতক্ষণ ধরে আপনারা দেখরা। তো এই ভিডিওর যে উপকারিতা, ওই সম্বন্ধে আমরা এখন আপনাদের কিছু জানানোর চেষ্টা করব। তো আপনারা স্ক্রিনো এখন দেখতা পাররা, আমরার জাহাঙ্গীর ভাই তাইন কাপিং কররা। জাহাঙ্গীর ভাইর কাছে সর্বপ্রথম যে জিনিসটা জানতাম চাই যে আপনে কোন, মানে, আপনার কোন, মানে, কিভাবে এই ভাবনা চিন্তাটা আপনার মাঝে জাগলো যে আপনে কাপিংর ট্রেনিং করতা, বা কাপিং যে কোনো চিকিৎসা মানুষের সেবা, কাপিংরে যে আপনে সেবা হিসাবে গ্রহণ করতেন, এটা কোন সময় আপনার, মানে, এই চিন্তাটা আপনার মধ্যে জাগলো? ওকে, গুড কোয়েশ্চেন সুমন ভাই। আর বিফোর that, আমি কইতাম চাইরাম, আসলে আমার নাম, পুরা নামটা কইলে ভালা অইবো, কারণ I like আমার পুরা নামটা, যে মোহাম্মদ ইব্রাহিম জাহাঙ্গীর। ইব্রাহিম জাহাঙ্গীর। আমার নাম অইলো গিয়া পুরা নাম, কারণ অনেকে আমারে জাহাঙ্গীর জানে, আবার আমি ইব্রাহিমও ডাকি, জাহাঙ্গীরও ডাকি। সো, ইব্রাহিম জাহাঙ্গীর, হ্যাঁ। মাশাআল্লাহ। সো, আলহামদুলিল্লাহ, আসলে আমার হিজামা সম্পর্কে আমারও আগে বেশি, ধরুন 8-10 বছর আগে আমি হিজামা সম্পর্কে আমার বেশি আইডিয়া আছিল না, বাট আমার একটা কিউরিওসিটি আছিল। সো এই কিউরিওসিটি থাকি আমার ওয়াইফরে দেখি তান মাইগ্রেন আছিল, আর তাইন সবসময় ও কাপিং কই হয় বা অনেক মহিলারা, তারা মিডল ইস্টর অনেক মরক্কান বা আলজেরিয়ান, তারা ইয়া সেটা কাপিং করতো। আর আমার ওয়াইফ এটা খুব ভালা ফিল করছে, মাইগ্রেন খুব সমস্যা আছিল। সো আলহামদুলিল্লাহ তাইন নিয়মিত কাপিং করইন। মাশাআল্লাহ। আর এরপর থাকি আমি ইন্টারেস্ট হই, আমি আস্তে আস্তে শুরু করছি। আমি 3-4 বছর ধরে অ্যাকচুয়ালি এটা করি, বাট প্রফেশনালি বা ইলা আউটসাইড ওলা করছি না, মানে জাস্ট ফ্যামিলিগত ভাবে বা ফ্যামিলি ওরিয়েন্টেড হইতে পারেন। But this time আমি চিন্তা করছি আসলে এটা তো আল্লাহ রাসূলের একটা বড় সুন্নাহ, যে আল্লাহ রাসূলে কইছে, বুখারী শরীফের হাদিস আইছে বা আবু দাউদ শরীফের হাদিস, বিভিন্ন হাদিসও আইছে সহি রেওয়ায়াত দেয়া যে indeed, in hijama there is a remedy, the best remedies কথা হইছে যে হিজামার মধ্যে। জি, জি। এবং আল্লাহ রাসূল মেরাজে যাওয়ার আগেও ইয়ে করছেন, এঞ্জেলরা আল্লাহ রাসূলরে কইছেন, ফেরেশতারা আল্লাহ রাসূলরে কইছেন যে আল্লাহ রাসূল আপনার উম্মারে অর্ডার করেন তারা যেন হিজামা করে। তো এর থেকে একটা আইডিয়া পাওয়া যায়। এছাড়া যারা হিজামা করছে, আপনে দেখবা তারা কিন্তু অসংখ্য মানুষের উপকারের কথাও কয়, আমি কোনদিন শুনছি নাই। সো এটাও আসলে এই, তারপরে আমি কোয়ালিফিকেশনের লাগি অ্যাপ্লাই করছি এন্ড আমি কোয়ালিফাইড হইছি। আলহামদুলিল্লাহ, আমি একজন হিজামা থেরাপিস্ট। না, আপনি প্রফেশনাল আছেন। জি। হিজামা থেরাপিস্ট। আর আমি এটারে আরো এক বিষয় নিব, আমি সেবাও করলাম, আমার একটু ইনকামও হইলো, জি, অবশ্যই। পাশাপাশি আমি এটা মানে সুন্নাহ হিসাবে নিব যে এটা একটা ভালো প্রফেশন, ভালো আমি করলাম, মানুষের সেবা হইলো। জি, অবশ্যই। আমি একটু প্রিয় দর্শক, আপনারা এখন এতক্ষণ শুনছেন যে হিজামার উপকারিতা। এখন আমার যে এই ভাই, তার নাম একটু আগে কইছেন, মোহাম্মদ ইব্রাহিম জাহাঙ্গীর ভাই, তার ঠিকানা আপনারা কিলা পাইবা বা তাইন যে হিজামা করেন, আপনারা এই হিজামা থেকে উপকৃত কিলা হইবা? তো আমি দয়া করি ইব্রাহিম জাহাঙ্গীর ভাইরে কইমু যে আপনার যদি মানষে হিজামার থাকি, হিজামা চিকিৎসা নিতা চায়, আপনার কাছে পৌঁছা সম্ভব কিভাবে এবং অ্যাপয়েন্টমেন্ট বা কিভাবে এই জিনিসগুলো আপনি ইয়ে প্রসেস করেন একটু কইবেন। তো সুমন ভাই, আসলে মোস্ট welcome, আমি সবরে ওয়েলকাম করি যে হিজামা করার লাগি। Because it is the sunnah. Number one is that I'm nothing. I'm nothing. Hijama is nothing. It's the sunnah and remedy comes, মানে এটার উপকারিতা comes আল্লাহর পক্ষ থেকে। জি, of course. আর আল্লাহ রাসূলের মাধ্যমে, through our prophet, মানে আমরারে এই শিক্ষা দিচ্ছইন। তো আমি আমার যে কমিউনিটি আছে বা মুসলমান, আমরা অনেকেই জানি না এটা সম্পর্কে, অনেক বাঙালি ভাইয়ারা আছে বা অনেক মুসলমান ব্রাদাররা আছে, আমরা এটা সম্পর্কে জানি না। সো কেউ, আমি মোস্ট welcome, আপনারা আমারে ফোন করলে আমি ইনশাল্লাহ আপনারা বুকিং নিমু। ইনশাল্লাহ ও ফোন নাম্বার তো সুমন ভাইয়ে দিবা। অবশ্যই। আর আমারে ফোন নাম্বার করলে আমি অ্যাড্রেস দিমু যে কিলা আমার এখানে আইতা। ঠিক আছে নি? ধন্যবাদ। আর আমি আরেকটা জিনিস, কেউ যদি আমার লোকাল হয়, Camberwell based or like a 1-2 mile surrounding আছে, এর ভিতরে হইলে আমি হোম সার্ভিসও করি। মাশাআল্লাহ। আমার ইকুইপমেন্টস লইয়া আমি তারার এখানে যাবো। Could be little আমি এক্সট্রা চার্জ করতাম পারি, বিকজ আমার কার যদি পার্ক করি তো ইয়া লাগে। সো আমি হোম সার্ভিসও করি। মাশাআল্লাহ। তো প্রিয় দর্শক, আপনারা শুনছেন যে আমরা বাংলাদেশি বা অন্যান্য কমিউনিটিরও, আমরা যেটা কই, অন্য রিজনেরও কেউ যদি এই সেবা নিতে চায়, তাইলে আপনারা লাগি, মানে, তার যে লোকেশন, এই লোকেশনের, মানে, আশেপাশে যদি হয়, তাহলে হোম সার্ভিস, অর্থাৎ আপনি যেখানে হইবা, এই জায়গায় গিয়ে আমরা আপনার সেবা প্রদান করবা। আর যারা দূর থাকি ইব্রাহিম জাহাঙ্গীর ভাইর কাছ থাকি এই হিজামার সেবা নিতে চায়, অবশ্যই সিলেটি অনলাইনের একটা নাম্বার দেওয়া আছে, এই নাম্বারে আপনারা যোগাযোগ করলে বিস্তারিত তথ্য সহ উপকৃত হইতে, হিজামা চিকিৎসা নিতে, বাকি বিষয়গুলো আপনারা জানতে পারবেন। আসসালামু আলাইকুম।